여우비, 어목내. 공원의 조붓한 자락길에 들어선다. 한 줄근 비가 지나가더니 잎에 맺혔던 물방울이 얼굴로 떨어진다. 물방울은 곧 얼굴을 타고 가슴께로 흐르며 잠자고 있던 기억을 깨운다. 어릴 적 나는 큰 동네에서 꽤 멀리 떨어진 집에서 살았다. 밤이면 야시가 나타나서 지나가는 사람에게 흙을 뿌린다는 산을 넘고 들을 지나 겨울 건너에 우리 집이 있었다. 집 주인은 온통 산과 들뿐이어서 고독하기 이를 데 없었다. 나뭇가지가 자라는 소리와 풀잎이 돋아나는 소리가 들리는 듯 했다. 뻐꾸기가 한가로이 우는 봄이면 쓸쓸함이 더했다. 우리 집과 가장 가까운 이웃은 멀리 보이는 과수원집이었다. 그 집에 가자면 돌다리가 놓인 겨울을 펄짝펄짝 뛰어 건너고 이따금 버스가 흙먼지를 일으키며 지나가는 신장로를 지나야 했다. 심심해질 때면 삽닥에 오독하니 앉아 꽃잎같이 손을 벌려 턱을 괴고 과수원집을 바라보기도 했다. 과수원집은 어린 내가 보기에 폭풍의 언덕에 나오는 저택만큼 커 보였다. 집 뒤로는 골짜기 전체가 과수원이어서 사과꽃이 필 때면 뭉게구름이 내려앉은 것 같아 그곳에는 신들이 살지 않을까 싶었다. 그 몽환적인 광경을 바라보는 사춘기 소녀의 가슴에는 그 집에 대한 동경이 아롱아롱 피어올랐다. 중학교에 갓 입학했을 때였다. 한참 동안 비어있던 과수원집에 도시에서 한 가족이 이사를 왔다. 뽀얀 얼굴의 사내 아이들만 셋인 집이었다. 나는 그 집에 맞이인 듯 보이는 아이에게 눈길이 멈추었다. 덩치는 크지만 얼굴에서 나와 또래가 됨을 짐작했다. 내 동생들은 큰 마을에 가지 않으면 같이 놀 친구가 없었기에 그 집 아이들이 이사를 오자 금세 친구가 되었다. 우리 집과 그 집을 번갈아가며 양떼처럼 우르르 몰려다녔다. 해가 서녁으로 꼴깍 넘어갈 때까지 얽혀 놀아서 내가 아니면 그 집 맞이가 동생들을 데리러 다녔다. 어떤 날은 그 친구가 궁금해져서 내가 먼저 동생들을 찾으러 가기도 하고 친구가 그러기도 했다. 그러면서 인사를 나누며 서로 얼굴을 익혔다. 친구는 자전거를 타고 학교에 다녔다. 집에서 학교는 오리길이나 되었기에 동생들도 자전거를 타고 다녔지만 나만 걸어 다녔다. 보기에 딱해 보였던지 아버지는 나에게 나지막한 연두빛 자전거를 사주셨다. 하지만 자전거를 탈 줄 몰라서 그 후로도 계속 걸어 다녔다. 아버지는 동생들이 스스로 자전거 타는 것을 익힌 것처럼 나도 그러려니 하고 내버려 두셨다. 내가 여전히 걸어 다니는 것을 보고 친구는 자전거 타는 법을 가르쳐 주겠다고 했다. 내 자전거에 동생들이 호시탐탐 곁눈질을 해댔는데 반가운 일이었다. 방과 후에 자전거를 끌고 친구 집으로 갔다. 친구 집 울타리 옆으로는 가을철에 사과를 사러 오는 차가 드나들 수 있는 길이 있었다. 아버지가 오일장에서는 봉화장에 가는 지름길이기도 했다. 그 길에서 처음으로 자전거 타는 연습을 했다. 친구는 사려 깊었다. 내가 넘어지지 않도록 자전거를 잘 잡아주었다. 하지만 나는 겁이 너무 많아서 친구가 자전거에서 손을 떼면 금방 균형을 잃었다. 둔한 모습을 들켜 창피스러워서 더는 연습을 할 수가 없었다. 친구는 길이 울퉁불퉁해서 그렇다며 나중에는 큰 길에 가서 타보자고 했다. 나는 의기소침해져서 한숨을 푹푹 내쉬고 있었다. 그 사이 친구는 사과밭 울타리로 달려가서 아까시 잎을 한 줌 따왔다.
내 손을 끌어당기며 입 다물기를 하자 했다. 자전거를 팽개쳐두고 서산이 붉어지고 동생들이 데리러 올 때까지 놀았다. 며칠이 지나서 친구와 나는 신장로로 나와서 다시 자전거 타는 연습을 했다. 길이 평평해서 조금 나았다. 여전히 중심을 잃고 넘어졌다. 친구는 내가 넘어질 때마다 세워주면서도 화를 내지 않았다. 너무 미안해서 딱 한 번만 더 잡아달라고 했다. 친구는 괜찮다며 완전히 익히라 했다. 심호흡을 하고 출발했다. 친구가 손을 놓고도 얼마를 달려갔다. 기분이 좋아 신장로 옆 문에 계시는 아버지께 손을 흔들었다. 엉덩이를 들고 까불대다가 그만 논두렁으로 구르고 말았다. 아버지도 친구도 놀라서 달려왔다. 나는 다리에 힘이 빠지고 입술이 달달 떨렸다. 나를 더 당황스럽게 하는 것은 아버지의 모습이었다. 내 실수로 넘어진 건데 아버지는 친구에게 버럭 소리를 지르셨다. 끝까지 잡아주지 않았다고. 온몸이 진흙범벅이 되어 집으로 돌아왔다. 친구는 어쩔 수 없이 저희 집으로 돌아갔다. 아버지가 소리를 지를 때 친구의 얼굴이 사과처럼 빨갛게 익는 것이 집으로 오는 내내 떠올랐다. 그 후 친구와 나는 마주쳐도 고개를 숙이고 모른 척 했다. 친구는 아버지께 겁을 먹어서 그랬을 테고 나는 창피하고 미안해서 그랬다. 서로 동생들을 데리러 다니지도 않았다. 자전거도 더는 연습하지 않았다. 여름방학을 하는 날 웬일인지 친구는 우리 집에서 놀고 있는 동생들을 데리러 왔다. 동생들을 앞세워 놓고 물끄러미 나를 보며 서 있었다. 할 말이 있는 듯 머뭇거리다가는 그냥 동생들 뒤를 따라 가버렸다. 나도 미안하다고 고마웠다고 하려던 참이었는데 방학 뒷날이었다. 삽작에서 과수원을 바라보니 그 집 식구들이 분주하게 움직이며 짐을 나르는 것이 보였다. 사과를 따는 계절도 아니어서 분주한 일도 없는데 의아한 일이었다. 친구네 집은 그날 떠나온 도시로 다시 이사를 가는 것이었다. 달려가서 마음속에 있던 말을 하고 인사를 했어야 했는데 용기를 내지 못했다. 그냥 물끄러미 떠나가는 모습을 바라보기만 했다. 친구가 떠난 후 나는 머리가 빙빙 돌고 가슴이 베인 듯 쓰라렸다. 아무리 맛있는 것을 보아도 침이 돌지 않았다. 친구가 떠나간 길을 우두커니 바라보곤 했다. 걸을 때마다 먼 산을 바라보며 눈물을 삼켰다. 친구와 봄, 여름을 보내는 동안 사랑이 움켰던 것이다. 친구가 떠난 뒤에야 그걸 알게 되었다. 여름날 잠깐 스치듯 내리다가 호련히 멈추는 여우비처럼 내 첫사랑도 그렇게 끝이었다.